އަދި ފުރަތަމަ މި ރައީސް އޮފީހުން މާލޭ ހައުސިން އެންޑް އަރބަން ޑިވެލޮޕްމަންޓް ބޯޑަށް އެ އަންގަވައިގެން 94ގެ ތެރޭގަ ދެން ސީދާ ޑޭޓެއް ދަންނަވާކަށް ނެތް ތެރޭގަ ހައުސިންގެ، މާލޭ ސަރަހައްދާ މާލެ ޚާއްޞަކޮށް ހައުސިންގެ މައްސަލަ ހައްލުތަކެއް ހޯދަން މި ގޮތްތަކެއް ހޯދަން އެ ހައުސިން ބޯޑަށް މި އެންގެވި. އެންގެވީމަ ހައުސިން ބޯޑުގެ ޓެކްނިކަލް ކޮމިޓީ އުޅޭނެ އެކި މިނިސްޓްރީތަކުގެ ބޭފުޅުން ތިއްބަވާނެ. އެގޮތުން އަޅުގަނޑު އެ ޓެކްނިކަލް ކޮމިޓީގަ ބައިވެރިވީ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ސްޓާފެއް ގޮތުން. ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ތިން ބޭފުޅުން ތިއްބަވާ އެ ކޮމިޓީގަ. އެ ކޮމިޓީގެ އެކި ކަހަލަ ޚިޔާލުތައް ހޯދަމުން ގޮއްސަ ދެން މާލޭގެ ހައުސިން މައްސަލަ ބަލާއިރު ކޮމިޓީސް ބިމަކީ އެންމެ މުހިއްމު އެތި. ބިން ނެތިއްޔާ ގެދޮރެއް ނޭޅޭނެ. އެހެންމަ އޭރު ސިނަމާލެ އެ ސަރަހައްދު އެއީ ބޮޑަށް ހައުސިން މާލޭ ކަނޑައަޅާފަ އޮތް ތަނަކީ. އެހެންމަ އެތަންގެ ސްޓަޑީކޮށް ހަދާއިރު ވަރަށް މަދު އަދަދެއް މި ހެދެނީ. އެހެންމަ އެވެސް ބަލާފަ ދެން އެކަހަލަ އެކި އޮޕްޝަންތައް ބަލަމުން ގޮސް ބިމަކީ އެންމެ މުހިއްމު އެއްޗެއްކަމަށް ބެލީ. ބިން ހޯދައިގެން ނޫނީ ނެތްކަން މާލޭގަ މި މާލޭގެ ސަރަހައްދާ ހައުސިން މައްސަލަ ހައްލު ކުރެވޭކަށް. އެހެންމަ އެގޮތުން ބިމުގެ އޮޕްޝަންތައް ބަލާފަ މި އެގޮތަށް އެކި ސަރަހައްދުތައް ބެލި ބަލާފަ ހުޅުމާލޭ މިހާރު މިއޮތް ހުޅުލޭ އެއާޕޯޓުގެ އޮންނަ ފަޅު، ދެ ކްލަބް މެޑާ މި ބައިތަކީ އެންމެ އެކަށީގެންވާ ތަންކަމަށް ބަލާފަ އެގޮތަށް ހުށަހެޅީ. ދެން އަޅުގަނޑު ހަނދާންވާ ގޮތުން 95ގެ ކުރީކޮޅުގަ ފައިނަލް ރިޕޯޓް ރައީސް އޮފީހުން ހުށަހެޅީ. ދެން އޭގެ ފަހުން އެ ރައީސް އޮފީހުންނާ އެ ކެބިނެޓުން އެގޮތަށް ސިޔާސަތު ކަނޑައެޅުމުގަ މި ބައްދަލުވުން ގެންގޮސް ދެން އަޅުގަނޑު ތާރީޚްތައް ސީދާ އެހެން ދަންނަވާކަށް ނޭނގެ ވެސް 97ގަ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ތެރެއިން މަސައްކަތް ހިއްކުމުގެ މަސައްކަތް ފެއްޓެވި. ދެން އޭރު ފަޅުތައް މާލެ ސަރަހައްދު ފަޅުތައް ބަލާއިރު މިހާރު މި އަނެއް ދެކުނު މާލެ އަތޮޅު މި އިންނަނީ ނޫންތޯ އަނެއް މިހާރު ކްރޮސް ރޯޑް އެ ފަޅާ އެހެން ގޮސް އެކި ތަންތަން އެގޮތަށް އޭގެ ސައިޒާ ހުރިހާ އެއްޗެއް ބެލިހެން ވެސް މިހާރު ވާދޫ ކަނޑު ހުރަސް ކުރަން ޖެހުމަކީ ހަމަ ވަރަށް ބޮޑު އުނދަގޫތަކަށް ވާނެ. ހަމަ ފިއުޗާގަ އަދި ހަމަ އެ ބްރިޖް އެއްޗިހިން ގުޅާލެވޭނެ ފުރުސަތަކާ އެއްޗިސް ބެލި ބަލާފަ އެގޮތަށް އެ ކަނެކްޓިވިޓީއާ މި ހުރިހާ އެއްޗިސް ބަލާފަ އެންމެ އަނެއް ގޮތަށް ސައިޒު ގޮތުން ވެސް ފުރަތަމަ ފޭސްއަކީ ހަމަ މާލޭ ސަރަހައްދުގެ އޭރިއާއިން އެއީ. ހަމަ 196 ހެކްޓެއާ އިންނާނެ. އެހެންމަ އެގޮތުން އަދި ހުރިހާ ފޭސްތައް އެއްކޮށްލީމަ އެވަރު ބޮޑުވާނެ. އެހެންމަ އެގޮތަށް ބަލާއިރު ބިން އެކުއަޔާ ކުރުން އެންމެ މުހިއްމު ކަންތައް. ދެން އޮންނާނީ އެ ޕްލޭން ކޮށްގެން ވަކި ސިޔާސަތެއް ކަނޑައަޅައިގެން އެ އެވަރު ތަނެއް ހިއްކުމަކީ އޭރަށް ބަލާއިރު ހަމަ ބޮޑު ޚަރަދެއް އެއީ. މި ދައްކަނީ މާލޭ ސަރަހައްދުގެ، މާލޭގެ އޭރިއާ ވަރުގެ އޭރިއާއިން ހިއްކުމުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މި އަޅުގަނޑު ލަފާކުރެވެނީ އެކަމާ ހެދިހެން ބޮޑަށް މި ލަސްވީ. ދެން އެދެންނެވި ގޮތަށް 97ގެ ތެރޭގަ އަޅުގަނޑު ވެސް ރާއްޖެއަކު ނޫޅެން. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ހިނގި ގޮތެއް ސީދާ ދަންނަވާކަށް ނޭނގެ. އެ އަޅުގަނޑު 97، 98ގަ އަނެއްކާ އަނބުރާ އައިސް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއަށް ޖޮއިން ކުރީ. އެހެންމަ އެގޮތަށް މި ދިޔައީ. ދެން އެ ބަޖެޓް މި ދެންނެވި ގޮތަށް ބަޖެޓް ކަނޑައަޅައިގެން ސަރުކާރު ބަޖެޓް ތެރެއިން ނޫންތޯ އޭރު މަސައްކަތް މި ކުރަނީ. އެހާ ބޮޑަށް ލޯނު އެއްޗެހި ނަގައިގެން އެގޮތަކަށެއް ނޫން. އެހެންވީމަ އެކަމާ މި ދެންނެވި ގޮތަށް ބޮޑަށް ވިސްނަވާފަ އޮތީ ހަމަ ސަރުކާރުގެ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ފަޅު ކޮނުމާއި ބިން ހިއްކުމާއި އެ ޕްރޮޖެކްޓް ހިންގާ ގޮތަށް މި ބަޖެޓް އަނެއް ގޮތަށް ޑްރެޖަރަކުން މަސައްކަތް ފެއްޓެވިޔަސް. ކޮންމެދެސް ވަރަށް ބޮޑު މަސައްކަތްތައް އޭރަށް ބަލާއިރު މިހާރު ވެއްޖިއްޔާ އެ ތަންތަން ހިއްކުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އެހެންމަ އޭރު އަޅުގަނޑަށް ހީވަނީ އެ ޗެލެންޖަކީ ހަމަ ހިއްކުމުގެ ޗެލެންޖް. ދެން ފަހުން އެނގިވަޑައިގަންނަވާނެ އެ ތަންކޮޅެއް ސްލޯކޮށް އެ ދާތީ އެ ޓައިމްތައް މިހާރު ކުޑަކޮށް ދިރާސާކޮށް ބައްލަވާލައްވާ ކޮންއިރަކުތޯ އަލުން އެ މިހާރު ފަހުން އެ ޑްރެޖަރ ބޭނުން ކޮށްގެން ބޭރުން ކޮންޓްރެކްޓް ހަވާލުކޮށްގެން އެ ފެއްޓެވީ ވަރަށް އަވަހަށް ނިމިއްޖެ ނޫންތޯ. އެ ބޭރުގެ ހުންނަ ބޮޑެތި ޑްރެޖަރިން މަސައްކަތް ކުރުމަކީ ހަމަ ވަރަށް އަވަހަށް ކުރެވޭ ކަންތައްތައް ނޫންތޯ. އެހެންމަ އެ ގޮތުން އެ ފަހުން ހަމަ އެ ޗެލެންޖް ހެދީ ފަހުން ބަދަލުވީ އެ ސްޕީޑް އަވަސް ކުރުމަށްޓަކާ ހަމަ އާ ގޮތްގަނޑު މި ހޯދަން މި ޖެހުނީ ނޫންތޯ. އެ ފުރަތަމަ ފެށި މައިގަނޑު އުސޫލަކީ ހައުސިންގެ ކަންތައް ހޯދުން ވެއްޖިއްޔާ އެއަށް އެބަ އެޑްރެސް ކުރެވޭ. އެއަށް އެކި އެކި ސަރުކާރުތަކުން އެކި ސިޔާސަތުތައް ގެނެސްގެން އަންނަ ޗޭންޖެސް ހުރެދާނެ. އެހެންވެސް ހައުސިންގެ ބައި ހައްލު ކުރުމަށް ހަމަ އަދިވެސް ވަރަށް ބޮޑު ބާރަކަށް ވާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ އެކާ މި އެ ރިޕޯޓު ހުށަހެޅިއިރުވެސް މި ދެންނެވި ގޮތަށް މި މާލޭ ސަރަހައްދަށް އޭރުވެސް އަޅުގަނޑު ހަނދާންވަނީ އެ ރިޕޯޓުން ވެސް ގާތްގަނޑަކަށް ފާހަގަކޮށްފައި 6000 ހައުސިން ޔުނިޓްސްގެ ޝޯޓޭޖެއް މާލޭގަ އުޅޭ އޭރުވެސް. އެހެންވީމަ އެ ވަރަށް ބޮޑު ރިކުއަރމަންޓެއްތާ އެއީ 95 ހިސާބުގަ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ހަނދާންވޭ ރިޕޯޓުގަވެސް އޭރު ހަމަ ހުށަހަޅާފަ އޮންނާނެ. ފުރަތަމަ ފޭސްގެ ޑިވެލޮޕްމަންޓް ފެށިގެން އަންނައިރު އެއާ އެއްކޮށް ރީޖަނަލް ގްރޯތް ވަރަށް ރަނގަޅަށް ގެންދަން ޖެހޭނެ. އޭރުން މިހާރު މި އިންމައިގްރޭޝަން، މިހާރު މި އިންނަނީ އިންމައިގްރޭޝަން ހަމަ ހިނގާނެ އިނގޭތޯ. އެއީ ގަދަކަމުން މީހުންނަށް ހުއްޓުވޭނެ ކަމެއް ނޫން. އެކާ އެ ވަޒީފާ އަންނަ އެކި ކަހަލަ ފުރުސަތުތައް ހޯދަން މީހުން ދަތުރުފަތުރުކޮށް ސެޓުލްވެ މި ހުރިހާ ކަމެއް ވާނެ. އަނެއްކާ އެކަންތައްތަކީ ހުއްޓުވޭނެ ކަމެއް ނޫން. އެހެންވެސް އެ މާހައުލު ތެރޭ ހިނގާ ކަންތަކުން އެ ވަކި ވަރަކަށް ސްޓެބިލައިޒް ކުރެވި އެކަންތައްތައް ކުރެވޭނެ. މިދެންނެވި ރީޖަނަލް ސެންޓަރސް އެއްކާ މިހާރު އިންމައިގްރޭޝަން ބޮޑުވަމުންދާ ވަރަށް ކޯޕް ނުކުރެވިގެން މިވަނީ ހައުސިން. އެހެންވީމަ ވާހަކައަކީ ކޮންމެ މީހުން ނުހުއްޓުވިޔަސް އެ ގްރޯތް ސެންޓަރތަކެއް ހެދިގެން އެތަންތަން ތަރައްގީ ވަންޏާ މިހާރު މާލެ ސަރަހައްދަށް ކުރާ ބާރު ކުޑަވާނެ. އެހެންވީމަ އެ ފޭސް 1ގެ އެ މަސައްކަތް ފެށޭއިރު، އެއީ އަޅުގަނޑު މިދެންނެވި މަސައްކަތް ފެށޭއިރު އެއާއެއްކޮށް ފެށިގެން ހިނގަމުންދާއިރު ޓައިމް ލިބޭނެ ބޭރު އެހެން ސެލެކްޓެޑް އެއް ރީޖަން ދެ ރީޖަން ނަމަވެސް ތަންކޮޅެއް ހަމަ މާލެ ފެންވަރަށް ޑިވެލޮޕްކޮށް ކަންތައް ކުރަން. އޭރު ވާނެކީ އެކަމް މި ފޭސް 1ނުން މި ކުރާ މަސައްކަތުން ވާނެ ގޮތަކީ މި އިމީޑިއޭޓް ހައްލުތަކެއް ހޯދޭނެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަނީ އަޅުގަނޑުމެން އޭރު ވިސްނުމުގަ ފޭސް 1ގެ ޑިވެލޮޕްމަންޓް އެއީ މާލެ ވަރުގެ ތަނެއް އިނގޭތޯ މި ދައްކަނީ ވާހަކަ. އެހެންވީމަ އެ ކޮންމެހެން އެ ފޭސް 1 ދެ 2 އެގޮތަށް އެހެން އެގޮތަށް ބަލާއިރު އެހާ އަވަހަކަށް ފޭސް 2 ތަންތަނަށް ދާކަށް ނުޖެހޭ. އެހެންވީމަ ވާގޮތަކީ އެކަ އެ ޗެލެންޖް އައީ އެހެން ހެދީމާ އެކަ އެ ކުރީގެ ވިސްނާފަ އެގޮތަށް އެހެން ތަންތަން ޑިވެލޮޕް ނުކުރެވުނީމަ ފޭސް 2އަށް ހިއްކަން މަޖުބޫރު މިވަނީ. އެހެން އެ އޭރިއާތައް ރަނގަޅަށް ތަރައްގީވެގެން އެ ދިޔަނަމަ އަޅުގަނޑަށް ހިޔެއްނުވޭ އަދިވެސް ފޭސް 2އާ ހަމަޔަށް ދާން ޖެހޭނެހެނެއް. މިހާރު މާލޭގެ ތަޖުރިބާއަށް ބަލާފަ، މި އޭރު ދެން ޕްލޭން ކުރިއިރު ވިސްނާފައި ގޮތަކީ ބޮޑަށް މި އަޅުގަނޑު ހަނދާންވަނީ މި ބޮޑު މަގު، މެދުތެރެއިން ބޮޑު މަގު ކާރީގަ ތަންކޮޅެއް ހަމަ އުސްކޮށް އިމާރާތްތައް ހޮދެފަ ދެން ދެފަރާތަށް ދާއިރު ތިރިވެގެން އެއްކޮށް ބޮޑަށް ދެން ވައި ޖެހޭވަރަކަށް ވެންޓިލޭޝަންއާ މިހާރު މި ތަން މުޅި ބެދިފަ އޮންނަ ގޮތް ކުޑަކުރުމުގެ ގޮތުންނާ އެކަހަލަ ގޮތަކަށް އެކަ މެދަށް އުސްކޮށް ދެފަރާތަށް މިހެން ތިރިވެގެން ދާ ކަހަލަ ގޮތަކަށް އެ ޕްލޭން ވެފަ އޮތީ. އެހެންވީމަ އެނގިވަޑައިގަންނަވާނެ އިރުމަތީ ފަރާތަށް ގޮސް އޭރު ހަނދާންވަނީ، އަޅުގަނޑު ހަނދާންވަނީ ފޯ ސްޓޯރީ އެވަރަށޭ ހުންނާނެ އޭރު. ދެން މިހާރުވެސް އިންނަނީ އެ ހިސާބު އަދިވެސް މެދަށްވުރެ ތިރިކޮށް އެ އޮންނަނީ. އެހެންވެސް ތަންކޮޅެއް މިހާރު އެލައު ކޮށްފަ ކަންނޭނގެ އިންނަނީ އިތުރަށް. ދެން ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު ހަމަ ވަރަށް ބޮޑު ސިޓީއެއް ނޫންތަ؟ އެ ޕޮޕިއުލޭޝަން ހަމަ ފުދޭވަރަކަށް ބޮޑުވަމުންތާ މިދަނީ. ދެން އެގޮތަށް ޕޮޕިއުލޭޝަން އޮތުމަކީ ވެސް މި ސިޓީއެއް އޭރިއާއެއް ކުރިއަށްދާނެ އެ ހަމަ އެ ޕޮޕިއުލޭޝަން ނެތި އެ ތަނެއްގެ މަސައްކަތް ކުރާ މީހުންނާ އަނެއްކާ އެތަން ކުރިއަކަށް ނުދާނެތާ. އެހެން މިދަންނަވަނީ ޕޮޕިއުލޭޝަންއަކީ ވެސް ހަމަ މުހިއްމު އެއްޗެއް. އެއާ ބަލާއިރު އެ ކޮންޖެސްޓް ވެގެން ދިރިއުޅެން ފެށީމަ ދެން އަންނަ އުނދަގޫތައް ވެސް މާ ބޮޑު. އެހެން މި ޗެލެންޖަކީ ޕޮޕިއުލޭޝަން ވަކި ވަރަކަށް ހަމަ ބޮޑު ކުރުން. އެހެން ވެސް އެ މީހުންނަށް ދިރިއުޅޭ ގޮތްތަކާ މި ހުރިހާ ކަމެއް ވަސީލަތްތައް ގާއިމްވެފަ ހުންނަން ޖެހޭނެ. އެހެންވީމަ އެ ބައި އެ މި ޗެލެންޖަކަށް މި ވަނީ. މާލެ ސަރަހައްދު ރަނގަޅަށް އެ މި އެންމެން ހިތްހަމަޖެހިގެން އުޅޭ ގޮތަށް އަންނާނީ އެ ކޮންޖެސްޝަން ކުޑަކުރެވިގެން. ވާހަކަ ހަމަ ފަހުން ހަމަ މާލެ މި ކިޔާ ފުރަ މާލެ ވެސް އަސްލު ރީޕްލޭން ކުރެވިގެން މީހުންނަށް ތަނަވަސްކޮށް އުޅެވެން ޖެހޭނެ. އެއީ އަޅުގަނޑު އަދި ހަނދާން ނެތުނީ އެއީ އޭރުގެ ވިސްނުމުގެ ކަމެއް މިހާރު ހުޅުމާލެ ޑިވެލޮޕް ކުރަމުން ދާއިރު މާލެއަށް ކޮންމެސް ލުޔެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ވިސްނީ. އެއީ މާލޭގެ ތެރޭގަ ތި ވަރަށް ގިނަ މީހުންނަށް ފުރުސަތު ލިބޭނެތާ. އެހެން ހަދާއިރު ކޮންމެސް ކަހަލަ ސްކީމްތަކެއް ހަދައި މާލޭގެ ރީޑިވެލޮޕްމަންޓް ހަދާ ތަންކޮޅެއް ތަނަވަސްކޮށް އުޅެވޭނެ ގޮތަކަށް ހެދިއްޖިއްޔާ މާލޭގެ މިހާރު މީހުންނަށް އެ ކޮންޖެސްޝަނާ އެކަން ވަރަށް އުނދަގޫތާ. އަނެއް ގޮތަށް މިހާރުވެސް އަނެއް ގޮތަށް ބަލަންޏާ ހަމަ އޭރާ ބަލާފަ ތިން ހަތަރު ގުނަ މިހާރު ވަނީ މާލޭގެ ޑެންސިޓީ ބޮޑުވެފަ. އޭރު ބަލާފިއްޔާ މާ ގިނަ އުސް އިމާރާތްތަކެއް ވެސް ނުހުންނާނެ. އެންމެ އުސްކޮށް ވެސް ހުންނާނެ ގާތްގަނޑަކަށް ފަސް ބުރި ހަ ބުރިއެއް ހުންނަ ބައެއް ތަންތަން ހުންނާނެ. ވަރަށް ބޮޑު އޭރިއާ ހުންނާނެ ހަމަ ޓޫ ސްޓޯރީ، ސިންގަލް ސްޓޯރީ ތަންތަން ހުންނާނެ. ހަމަ އެ ފުރުސަތު މިހާރު ގެއްލިއްޖެ. އެހެންވީމަ އެ ފުރުސަތު އޮތްއިރު ތަންކޮޅެއް ތަނަވަސްވާ ގޮތަކަށް އެ ޑިވެލޮޕް ކުރަނީ ހަމަ މިސާލަކަށް ބިމަށް ބަދަލު ދީގެން ވެސް ހެދޭނެ. ކިތަންމެ ގޮތްތަކެއް ހުންނާނެ. ފޭސް 1 ހަދާއިރު ބްރީދިން ސްޕޭސްއެއް ލިބޭނެ މާލޭގެ މިހުރި ކަންތަކަށް އެ އިމީޑިއެޓްލީ އެޑްރެސް ކުރަން. އެހެންވެސް ދާއިމީ ހައްލަކަށް އަދި އެއާއެކު ހައްލަކަށް ވާނީ އެ ރީޖަނަލް ގްރޯތް ސެންޓަރސްތައް އައިޑެންޓިފައިކޮށް ވީހާވެސް އަވަހަކަށް އެ ޕެރަލަލްކޮށް ގެންދެވިއްޖެޔާ. އެހެންމަ އަޅުގަނޑަށް ދަންނަވާނީ އެއީ ކަމެއް އެންމެ ބޮޑަށް މި ކުރިއަށް ނުގޮސް އެއްކަމަކީ. ސިޔާސަތުތަކެއް ހުރި. އެހެންވެސް ޕްރެކްޓިކަލީ އެ ބައި އެންމެ ފޯކަސް ގޮތަކަށް އެދެވިގެންވާ ގޮތަކަށް ނާދޭ. އެހެންވެސް މިހާރުވެސް އޭގެ އެކި ސްޓައިލުގަ އެބަ މަސައްކަތް ކުރޭ. އެކި އޭގަ ސީދާ ވަކި ސެންޓަރެއް ނަހަދާ އެކި އެހެން ގޮތްގޮތަށް އޭތި ވަކި ކުރުމާ އެހެން. އިނިޝަލީ ޕްލޭން ކުރެއްވުރެ އެކަ ޑެންސިޓީ މާބޮޑަށް މައްޗަށް ދާ ގޮތަށް ބައެއްކަހަލަ ޑިސިޝަންތައް ނެގިފަ އެބަހުރި އަޅުގަނޑު ހީވަނީ. އެހެން ވެއްޖެ ވާނދެކި ހަމަ މަޑުމަޑުން މި ދައްކަނީ ހަމަ ކުރިއަށް އޮތް ފިއު އިޔާސްގެ ވާހަކައެއްނު. އެތަން އަހަރެއް ތެރޭގަ އެކަން ނުވިސްނާ މި އަދިވެސް ކުރިއަށް މި ދާކަން ވަންޏާ ހަމަ އަނެއްކާވެސް ހަމަ އަނެއް މާލެ ދެން އެވަރުން ވިޔަސް ހަމަ އެހާވަރުގެ އެކަ މި ބާކީ ހިސާބަށް ހިނގާދާނެ ކަމަށް އަޅުގަނޑު ލަފާކުރެވޭ. އެ މީހުން ތޮއްޖެހިގެން ގޮސް އެ ކޮންމެ ތަނަކަސް މިނެ ކެރިން ކެޕޭސިޓީ ކިޔާ އެއްޗެއް އިންނާނެ. ވަކި ވަރަކަށް މީހުންނަށް އުޅެވޭނީ ކޮންމެ އަކަ ކިލޯމީޓަރެއްގަ ހަމަޖެހިގެން އުޅެވޭ ވަރަށް. އެ ވަރަށް މުހިއްމު އެއްޗެއް ކެރިން ކެޕޭސިޓީއަކަށް މަސައްކަތް ކުރުން. އެހެންވެސް އެ ބަޔަށް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މި ޑިވެލޮޕްމަންޓް މަސައްކަތް ކުރާއިރު.